పూల సాగులో నష్టాలు రావటం చాలా అరుదు. సరియైన సమయానికి పంట చేతికొస్తే లాభాలు తిరుగులేని స్థాయిలో ఉంటాయి. ఇదే ఆశతో బంతి పూలను సాగు చేసిన రైతులు ఆశించిన స్థాయిలో లాభాలు పొందలేకపోతున్నారు. కరోనా పరిస్థితులు సద్దుమణిగినా ఇప్పటికీ పూల రైతులు పూర్తిగా కోలుకోలేకపోతున్నారు. భారతీయ సంస్కృతిలో పూలకు ప్రత్యేక స్థానం ఉంది. వేడుక ఏదైనా అలంకరణ పూలతోనే చేస్తారు. అందుకే పండగలప్పుడే కాకుండా మిగతా సమయాల్లో కూడా పూలకు మంచి డిమాండ్ ఉంటుంది. ఇక దసరా, దీపావళి వంటి పండగలు వచ్చాయంటే పూల ధరలు ఆకాశాన్నంటుతాయి. అందుకే పండగలను దృష్టిలో పెట్టుకుని చాలా మంది రైతులు ఈ పూలను సాగు చేస్తారు. దసరా, బతుకమ్మ పండుగ, దీపావళి పండుగలు వచ్చే సమయానికల్లా పూలు చేతికొచ్చేలా ఓ ప్రణాళిక ప్రకారం సాగు చేస్తారు. కొన్నిసార్లు మార్కెట్కు పెద్ద ఎత్తున పూలు తరలి రావడంతో ధర పడిపోతుంది. అయినప్పటికీ ఆశించిన స్థాయిలో లాభాలు రాకపోయినా పూలను సాగు చేసే రైతులకు నష్టాలు రావడం చాలా అరుదు. అయితే ఈ సంవత్సరం అన్ని రంగాలను దెబ్బతీసిన కరోనా వ్యవసాయ రంగాన్ని కూడా కోలుకోలేనంతగా దెబ్బతీసింది. దీనికి తోడు ఇటీవల కురిసిన వర్షాలు చేతికొచ్చిన పంటను ఊడ్చికెళ్లిపోయాయి. దీంతో పూల రైతుల కష్టాలు మరింత రెట్టింపయ్యాయి. ఒకవైపు వర్షాల కారణంగా పంట దెబ్బతినడం, అంతో ఇంతో పూసిన ఆ పూలు కూడా అమ్ముకుందామంటే కరోనా కారణంగా పూలకు డిమాండ్ తగ్గడంతో గతంలో ఎన్నడూ లేనంతగా నష్టపోతున్నాడు పూలను సాగు చేసే రైతన్న. ఈ యువకుడి పేరు దేవుల నాయక్. మహబూబ్ నగర్ జిల్లా మిడ్జిల్ మండలం మర్లబాయి తాండా ఇతని స్వగ్రామం. బీటెక్ పూర్తి చేసినా ఉద్యోగం కోసం ఊరు విడిచి వెళ్లకుండా తమకున్న 6 ఎకరాల్లో రకరకాల పంటలు పండిస్తున్నాడు. మహబూబ్ నగర్ జిల్లాకు సాగునీటి వనరులు అంతంత మాత్రంగానే ఉండడంతో వర్ష ఆధారంగానే పంటలు వేసుకోవాల్సి ఉంటుంది. దీంతో సాంప్రదాయంగా పండించే వరి, పత్తి, మొక్కజొన్న వంటివి సాగు చేసి ఏటా నష్టాలను చవిచూశాడు. ఇలా వ్యవసాయం చేస్తే లాభం లేదనుకుని సాంప్రదాయ పంటలకు భిన్నంగా తక్కువ సమయంలో తక్కువ పెట్టుబడితో పంట చేతికొచ్చేలా పూల సాగును మొదలుపెట్టాడు. కేవలం 20,000 రూపాయల ఖర్చుతో బంతిపూల సాగును మొదలుపెట్టిన దేవుల నాయక్ మొదటి ప్రయత్నంలో సక్సెస్ అయ్యాడు. కేవలం 2 నెలల వ్యవధిలోనే పంట చేతికి రావడం, పూలకు మంచి ధర దక్కడంతో పెట్టుబడి ఖర్చులు పోను ఎకరాకి 50,000 రూపాయలకు పైగానే సంపాదించాడు. ఇదంతా కేవలం 2 నెలల వ్యవధిలోనే. ఆ తర్వాత మిగతా పంటలను వేసుకుని అదనపు ఆదాయాన్ని పొందాడు. గత ఏడాది మంచి లాభాలు వచ్చాయనే ఆశతో ఈ ఏడాది ఉన్న 6 ఎకరాల పొలంలో బంతిపూలనే సాగు చేశాడు. కరోనా లాక్డౌన్ కూడా ఎత్తివేయడంతో పూలకు డిమాండ్ బాగానే ఉందనుకున్నాడు. అయితే విధి ఏ రూపంలో వికిరిస్తుందో ఎవరికి తెలుసు? కరోనా కష్టాలను అధిగమించొచ్చనుకున్న దేవుల నాయక్ను విధి కుండపోత వానల రూపంలో ముంచెత్తింది. 6 ఎకరాల బంతి పంటంతా నీటపాలైంది. బంతితో పాటు కొంత పొలంలో మిర్చి, వేరుశనగ వంటి పంటలు కూడా వేశానని, వర్షాలు అన్ని పంటలను దెబ్బతీశాయని వాపోతున్నాడు దేవుల నాయక్. కొంతమేర బంతిపూలు చేతికందేలా కనిపిస్తున్నాయని, అయితే మార్కెట్లో కిలో 30 రూపాయల నుంచి 40 రూపాయలు మాత్రమే ఉందని, ఈ ధరకు అమ్మితే పెట్టుబడి ఖర్చులు కాదు కదా, కనీసం కూలీ ఖర్చులు కూడా వెళ్లే పరిస్థితి ఉండదని చెప్తున్నాడు దేవుల నాయక్. బంతి పూల తోట ఎకర వేసినాం. ఈసారి పోయినసారి కూడా వేసినాం. అందులో కొద్దిగా లాభం ఉండే కానీ ఈసారి ఏం లాభం ఉన్నట్లేదు. దాంతో బంతి తోటతో పాటు మా మిరపకాయ తోటలు, గుడ్డలు, పత్తిలు అన్నీ నాశనం అయిపోయినాయి. ఈసారి అయితే బంతి పూల తోట ఏదో చేతికి వస్తుందని, గిట్టుబాటు వస్తుందని పెట్టినాం. అందులో వస్తుందో రావో తెలియదు ప్రస్తుతానికి. అయితే అంతమంది కూలీలు పెట్టినారు 2 రోజుల నుంచి. కూలీలకు 300 ఇస్తున్నాం రోజు. సంవత్సరానికి 30-40 వేలు దానికే గిట్టు ఇదవుతుంది. మరో మహిళా రైతు కవిత మాట్లాడుతూ అన్ని రకాల పంటలు దెబ్బతిన్నాయని, బంతి తోటైనా తమను ఆదుకుంటుందేమో అనుకుంటే అది కూడా వర్షాలకు కుళ్లిపోయిందని,
దిగుబడి కూడా బాగా తగ్గిపోవడంతో పెట్టుబడి ఖర్చులు కూడా మిగిలేలా కనిపించడం లేదంటోంది కవిత.